މީހާ އޭނާ ގެޔަށް ވައްދާނީ އޭނާ ލޯބިވާ މީހުން. އޭނާ އިތުބާރު ހިފޭ މީހުން. އޭނާ ގަބޫލުކުރާ ވަކި ޚާއްޞަ ސިފަތަކެއް ހުރި، އޭނާއާ ގާތްކަމެއް އޮތް ބަޔަކު އޭނާ ގެޔަށް ވައްދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ މިސްކިތްތައް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެކޮޅުތައް ކަމުގަ ވީ ހިނދުގަ، އެ އިލާހުގެ ގެކޮޅަށް އައިސް އުޅުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެއީ، އެ އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން އެތައް ބައިވަރު އިންސާނުންގެ ތެރެއިން އެ އިލާހު ގެކޮޅަށް ތިބާ ވެއްދެވުމަށް އެ އިލާހު އިޚްތިޔާރު ކުރެއްވީ. އެއީ ވަރަށް މަދު ބައެއް. އެއީ އެހާ ގިނަ ބައެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސްކިތުގެ ވަށާގެން އެތައް ބައިވަރު ބަޔަކު އެބަ ދިރިއުޅޭ. އެތައް ބައިވަރު އިންސާނުން އެބަ ދިރިއުޅޭ. އެހެންނަމަވެސް ނަމާދުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފި ކަމުގަ ވާނަމަ، އެއީ ވަރަށް މަދު ބައެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅަށް އައުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން، އެ އިލާހުގެ ނިދާއަށް އިޖާބަ ދިނުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން އެކަލާނގެ ގެކޮޅަށް ވައްދަވަން އިރާދަކުރައްވާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ލެއްވި ކަމުގެ ޢަލާމާތެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އަންނަ ހިތްވާ، އެ ތަނެއްގަ އެންމެ ގިނައިރު ވަގުތު ހޭދަކުރާ ހިތްވާ ތަނަކީ އަޅުގަނޑުމެންގެ އެންމެ މަތިވެރި، އަޅުގަނޑުމެން ހިތުގަ އެ ފަރާތަކަށް މަތިވެރިކަން ދެވިފައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅު ކަމުގަ އަޅުގަނޑުމެން ހަދަން ޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ނިދާޔަށް އަޅުގަނޑުމެން އިޖާބަ ދިނީމަ، އެ އިލާހު އަޅުގަނޑުމެންނަށް ލޯބިވެވޮޑިގަތީމަ، އިލާހުގެ ނިދާއަށް އިޖާބަދޭ މީސްތަކުންނަށް އެ އިލާހު ޚާއްޞަ ކަންތައްތަކެއް، ޚާއްޞަ ޢިނާޔަތްތަކެއް އެބަ ތަރުތީބު ކުރައްވާ. އެގޮތުން އެ އިންސާނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހީތެރިވާނެ ފަރާތްތަކެއް، އޭނާގެ ދުނިޔަވީ ކަންކަމުގަ އެހީތެރިވާނެ ފަރާތްތަކެއް އެބަ ލައްވަވާ. އަދި ކޮބާތޯ، މިސްކިތަކަށް އައިސް މިސްކިތްތަކުގަ އިށީނދެ ނަމާދުކޮށް، ޒިކުރުކޮށް އުޅޭ މީހުންނާ އެކުގަ އިށީނދެ ތިބޭ ފަރާތްތަކަކީ، މިސްކިތްތަކުގަ ތިބޭ މީހުންނާއެކު އެމީހުންގެ ޖަލީސުންނަކީ، އެ މަޖިލީސުގަ އެމީހުންގެ ފޫހި ފިލުވާދޭ އެމީހުންގެ އެކުވެރިންނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ މަލާއިކަތުން ކަމުގަ ލައްވަވާ. މަލާއިކަތުން ވަޑައިގެން އެ މަޖިލީސްތަކުގަ މިސްކިތްތަކަށް އަރާ މީހުންނާއެކު އިށީނދެވަޑައިގެން ތިއްބަވާ. ހެޔޮ އެކަލާނގެ އެންމެ ލޯބިވޮޑިގަންނަވާ އަޅުތަކުގެ ތެރެއިން ކަރާމާތްތެރި ބައެއް މަލާއިކަތުންނަކީ. އެއީ މަލާއިކަތުންގެ މަޖިލީސް. އަދި އެއްވެސް ކަމެއްގަ ދަތިކަމެއް އުނދަގުލެއް ފޯރާކަމުގަ ވާނަމަ، އެ މަލާއިކަތުންގެ އެހީތެރިކަން އިންސާނާ ލިބިގެންދޭ. އޭނާ ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ހާލު ބަލަން ޒިޔާރަތް ކުރެވޭ. މީ އިންސާނުގެ ވާހަކަ ނޫން މިދައްކަނީ. މަލާއިކަތުން އެ އިންސާނާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު ލޯބިވެވޮޑިގަތީމަ، އެ އިލާހުގެ ލޯބިވެވޮޑިގަތުމުގެ މައްޗަށް އެ އިލާހުގެ މަލާއިކަތުންގެ ލޯބި އޭނާ ލިބޭ. އަދި އެންމެހާ އެހެނިހެން މަޚްލޫޤާތުގެ ލޯބިވެސް އެ އިންސާނަށް ލިބޭ. ދުނިޔޭގެ ހުރިހާ އެންމެން މި އިންސާނަށް ލޯބިވުމަކީ އެއީ މުސްތަޙީލު ކަމެއް. އެ ލޯބި ރަސޫލު ބޭކަލުންނަށް ޙާޞިލުވެފައެއް ނެތް. ނަބީ ބޭކަލުންނަށް ޙާޞިލުވެފައެއް ނެތް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ޚާއްޞަކޮށް ހެޔޮލަފާ، ޞާލިޙް، ތަޤްވާވެރި، ދީންވެރި، ޞާލިޙް، ޞަލާޙުގެ އަހުލުވެރިން އެމީހެއް ދެކެ ލޯބިވުން. އެމީހަކާ އެކުވެ ބައްދަލުވާ ހަމަ ލޯބިކުރުން، އެއީ ތިމާ ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކަމުގެ ޢަލާމާތެއް. އެ ލޯބި މަލާއިކަތުންނަށް ދެމިގެން ގޮސް، ތިމާ މަރުވާ ދުވަހެއްގަ ތިމާގެ ކަށުނަމާދަށް ވެސް ބޭނުންވާނެ ތަޤްވާގެ އަހުލުވެރިން ދާން. އޭނާއަކީ ރަނގަޅު މީހެއް. އޭނާއަކީ ހެޔޮ މީހެއް. އޭނާއަކީ މިސްކިތްތަކަށް އައިސް އުޅުނު މީހެއް. އާދައިގެ މީހެއްގެ މަރުގެ ޚަބަރު އަޑުއަހާ ގޮތަކަށް ނޫން އެމީހެއްގެ މަރުގެ ޚަބަރު ތަޤްވާގެ އަހުލުވެރިން، ޞަލާޙުގެ އަހުލުވެރިން އަޑުއަހާނީ. އެ ނަމާދަށް އިސްކަންދޭނެ. އޭނާ ހެޔޮދުޢާ ކުރުމަށް އިސްކަންދޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެންކަމުގެ ޢަލާމާތެއް.